Hi guys, welcome to my YouTube channel Kai Polansa Vlogs. Now we are going to talk about the video. We are going to talk about the interesting vlogs. We are going to talk about the channel. We are going to talk about the channel. Lasi vlogs nang itong panuwan pipi dar si ding pigan lo lasi pini bangi putot bang so vlogs new lo ngacat tong pulong putan nang itong kado kawi panta lili hin pen kado pasya lo kado lasi pini bang video mata vlogs ke lalo don to lili tung itam si bang ke lapu sip sagol malo center market nasi tam ji lapeng ke asap so bank na to bank tam erpen sepu dampo lasi nang itong tanang lang ngunta lapeng ne lalo nang lang ngun bomon lapeng jam si nang itong jos lili channel paki bilang pata like comment share subscribe มันโดนตัวนั่นก็แปลงเงินของสตามินังเลยตุ้มพันปุถุดมิเซนมิเซนอัพล็อกส์มันเตะกระเพกกระเพกสตามินังเลยตุ้มวันที่บอมป์ปะเป็นพักล่างที่ปนบอมป์แล้วเป็นเกย์สุดาบล็อกส์นั่นเลยตุ้มวันที่แท็กเดลโลเดลิคัมไซด์ดูเชียร์ดับสับสุดปัญหามันเนี่ยบิจิเชียร์ไซบังสับสุดดูเชียร์ดับมันนั่นเลยตุ้มวันบล็อกส์เซมาร์พิลองเลนเดลโลวันพิลองเลนเดลโลลัสโลแล้วเป็นเกย์อิซีลามังอิปุระนิมังเกย์non non itu rooms tu lah room pen bar belang alamang ya lah si room pen bar po non non head si ni dah kita orang angpar kita orang pen non lang non sing room pen angpar ke bar pit po tang te direct vlogs direct nang lang non pit non tang te do don tu nó sẽ nâng lên là để đâu thì mặt đây đây ít cái ít cái gì cái năm vài nó vài nó thấy kìa vô nó mà tặng alo nó mà người tâm phục rồi chưa thêm cái đây đây nó mà là xin nét xin con lan nó thêm nó cái này nó nằm kìa nó nằm còn như vang kia là gì đoàn tâm nữa nó mang hai vị par bom rồi nó mang Prusca đây chỗ đây phải là Prusca Prusca đó xin nó mang đoàn tâm chỗ ta nó Prusca đó nó mang phu đam thu coi Prusca je oil lah. Central market je lah, nama tu. Antam non bang, korte dah pini enam tangan lah tu, non bang pusi dampai. Apun ala non bang dah ni. Nasi, punang lah, nombor muka dah kopi pitang enam pon ini lah, pen kopi pitang kayak ponong ini asal dok pik lah. Pini vlog semang, nanti tu pak lang pon ini. Nasi pini bang, pun lah, nang lah nombor muka interesting, interesting nanti tu pun one pibom potong itu. Di korte mana limo? Lagi pulau honon mana ada minyak itu? Lagi pun ada. Alam mana ni? Ini ani dah susah. Amat sengaja. Agam dua dua tadi memang kita goromnya asap tu goromnya walah. Tapi ini mana ani dah susah. Ini masih ingkar ya. Ini aku pura kerja tono naik tu kan blocks tu one pipi aja ting. Pikan nama dia don tu. Tapi ini mana itu kan blocks one tu lah. Dah center market tu. Kam nuce. Kuyalah. Hapun tu kan. Kalau mana? Kam isi kam mana? Dulu lah. Masih ingat matalong kan?
บล็อกสนั่นก็มาวันพี่เป็นนั่นแหละสบล็อกสนั่นวันตัวนั้นก็วันพี่มีบางแค่หลังไม่เส้นของแต่หลายคอมเมนต์เชื่อสนใจจังหวะนั้นหลังแต่เน็กซ์นั่นนั่งหลังนั่นพี่เนาะบ้านดำเนติ๊กเอฟเนมาเลสไหนต้นเตียนนั่นน่ะฟาดเดิมมีดิแล้วเดิมเพื่อนเจอน้ำพันฮะแค่เก็บรอยหักเสียงแก็บดิมาแล้วก็สมมติมันเนี่ยบาร์เอาดูคิดได้ตั้งแต่คอมแรกมาดิมาเสร็จแล้วไหมเดี๋ยวแก๊สเทวินอีกคำพูดละบางเงี้ยมันเดียวแล้วแหละสิโน่นบ้างไงนี่ต้มดำบอมล้อขอใช้แฟนล็อกก็เข้มข้นบอมล้อมันนี่ตัวมันนี่ตำแหน่งล่างสองฮับกูหายวิปาร์คุกเลยจ้ะนี่ได้ชนะเงินกองน้ำมันแกนั่นแหละสมาร์ทแกนเอาล็อกสุดดำปุ๊บยำสมาร์ทแกนเอาล็อกตักกระปังเช็คเช็คดูโอ้โหเออไอ้ตัวนี้ขอบคุณมากครับแล้วมันยังอยู่แต่สตอนั่งรถล่อติงออฟนั่งปนนี่ปล่อยติงออฟบ้างไปเต็มนะที่นี่จะช็อตสี่ชนะบนพวกปล่อยโดนทุกเออล่ะช็อตบ้างเออล่ะสิตลาดช่วยสล็อกล่อตลาดโดดอยู่ดกเปียกละวันทานดกอันนั้นเทเปียกไทยโอเคไทยก็ดูไปนะจอกเปรีนังไว้ที่นี่กอดเทเปียกอารมณ์สิ่งที่เราจะใช้สักหนึ่งแล้วเนี่ยพี่รีเฮ้ยเอาบุตรที่จะดูเย้แกดำทุกปุ๊บเราโดนต้มนั่นแหละเอ๊ะพอไปดักสนับก็ดำทุกปุ๊บก็ลองกับไปก็ดำที่จะตัวละนั่นสิคนนั่งนั่งบ่มุ่งไปเจ้าดอกกันนั่งหลังไม่เป็นอยู่สแตนดาร์ดก็ได้นั่งทั้งนั้นปนเปล่ามั้ยหลังอันนี้เป็นเมนตัวน้ำมันคุณเลยน้ำมันหมดยาอันดอร์บ้างไงพอนอันนี้อันดอร์บ้างชาร์จได้แล้วถ้ามึงที่คิดช่วยล็อกล่างมันยากิ่งออมดูอมมันยิงไหวเทคได้แล้วล่ะสิโน่นแม่ขังไหวล็อกล็อกคอร์ทีเป็นแบบยิงไหวรับพูดพูดพูดบัสเตอร์ต้องเล็กถูกล้อมนะยังไงน้องบ้างมาสักเจ็ดสิบไหมนั่นบ้างบิทเรสซาดูรีดินพ่อบิทเรสซาดูรีเด็ดแต่น้องแซงคอร์ดดำสุดๆแล้วนั่นบ้างมาลีมาคอร์ทีน้องบ้างน้องน่าละสิรุ่มดำผิดประดมต้องคนนั่งล่างนั่นบ่มรุ่มตานั่นบ้างดำปลุกล้องไปแก่สิผู้ล้อนี่จำนวนจะดำมีบางแก่ละสิปีนี้บล็อกบ้างไงหลานเราตรงนั้นต้องนั่งชมพันปีนั้นพอจะดำบางบล็อกนั่งชมพันวันที่เจ้พอบ้างไงละสิอะพอได้เชตอนที่เป็นนะสับสู้คำลายเป็นไซด์ดูเชิญมาเซ็งเก็บบล็อกนั่งชมพันวันที่เวียร์ที่เจ้าทำไมปีนี้บ้างไงอะพอจะล้องเป็นสนามที่เราคบบล็อกก็ท่านบางส่วนล็อกสกีมีนักจำพันวันไปทุลักลับสิโบกนั่งล่างกันทุบบ่มตั้งแต่อะไรมาปีนี้มาร์เก็ตเก็บังอะบางเงาเราตอนตุนปัศน์นี้ปัศน์ทอมมาคัมดูฟอกมาสีคัมเก็บังมาร์เก็ตอะเป็นสิบังล็อกสนายสิมาร์เรานี่ตุบบังเงาปีนี้บังมันเนี่ยอัพโอร์สตันชิอะที่ลาเทเดนบังเงาดินอะโนอัพคัมมันเนี่ยไซต์ที่ตัวโอมาซิงกันนั่นทำมาบล็อกสักวันพี่เนี่ยวันพี่ที่เดียวล่ะปีนี้บางไงล่ะบล็อกสักวันล่ะ
เป็นอาศัยบ้างเงี้ยล่ะล่ะตอนนั้นตุ้มพี่นี่อาคามินดูเชิดบ้างเงี้ยดักมาร์เก็ตตาสับสูช้อปปิ้งนี่ถ้าดูพลามาล่ะเป็นพอร์เวแบงก์ตากระดังเดี๋ยวสับลามามาสิงเกตพี่นี่บ้างเงี้ยบล็อกสตาร์เซมาร์ปอนองพอร์เวดักซิปซาวอร์เซ็นทรัลมาร์เก็ตกวนสิงเกตที่มาแล้วก็ปักลังปักลังเอ็ดจีปักลังเอ็ดจัลล์เหรอซีนี่ปุ๊บสิปักลังคนจัลล์ทำไมมัวปอมิเซนพี่นี่บ้างเงี้ยน้องอ่ะพอว่า19อโลจอล่ะสิรูมตะกะตังไม่ต้องอ่ะซับซุกัมนึงสิเจลังพลัมลงแค่ล่ะสิปินี่บางไอ้ล้านสินางตัวมันอันปักลังคนที่กลับเลยได้ดิเจลพนังแค่ล่ะสิน้องบางนี่ตัวมันคือดําบ่เปียเลยโอเคเดี๋ยวน้องบ้างตอนนั้นต้องมาดาดาดอกอันน้องช่วยทุ่งไล่ปนี่พลัดอีช็อตอันต้องคาลๆเลยได้อยู่อ่ะลาบีมาดีเจ้าลาบานี่คนนั่งบ่เนาะลาบานจะล้มได้สิลาบานอาสับสมุทรเดียวฮะลาบานเนี่ยปีนี้บางเนี่ยลาลูโดนตุ้งปีนี้อับล็อกให้ลาปุล็อกลาสีโดนตุ้งคนนั่งล่างนั่งบ่หมดนั่งพอร์เก้นอนบางเนี่ยดูดักสิบสากรสิจ้องพอร์เก้ฟอร์มูเป็นเนื้อชิ้นล้างคนนี้ผมละมั้งดูละหายหัวมือเป็นปักลังหัตถีอาวุธนี่เนื้อก็มาเรื่อยๆนั่นโอทุนี้จะปุ่นี่อากาศจะดีขึ้นสิลูกเนื้อก็ดีไซน์อะไรอยู่คุณล่ะอาคุณล่ะเนาะครับดีไซน์เนื้อก็อะไรอ๋อดีไซน์เนื้อก็สีสันออกเสียงอะไรแต่เนี่ยวิดีโอจังสิล้างดีไซน์ก็ได้ไลค์คอมเมนต์แชร์สักประมาณนี้ตอนนี้ต้องก็ยังนอนเก็บไว้ยังนะพอสิไหมเซนเซนอัพล็อกนั่งดูตัวคนที่ก่อนไทยเป็นล็อกแล้วกับเป็นล็อกนั่งทำแค่คนลงบนบนแล้วก็แค่คนลงสับล็อกเช่นนี้คนละ subscribe นอนแล้วเป็น support นอนไลค์คอมเมนต์แชร์นอนอันตรายแล้วสิ่งนั้นก็ได้ยินแล้วคงสิ่งนั้นคนพักหลังคนที่บ้านพอแล้วกันคนลงบนบนกับเป็นสมัยลาล็อกสิ่งนั้นบ้างไงด้านmarket ดูแลง market เป็นนำเดินแล้งนี่ตุ้มผมเป็นในสิ่งนำคนนี้พลังนะฮะมาดูกันต่อนอนบ้างเหรอหอมบ้างปอนนั่นละโดนต้องนอนบ้างเหรอคิดดำปุ๊บอันเพราะแกคอร์ทีเป็นดำปุ๊บละนอนบ้างเหรอรูมจะดำปุ๊บคำตอบกับเพลงดอลล่า thank you ไปตัวสลิมไอตัวเบลักดีดีบ่เบียนะปอนดีน่ะอาจิกาลีบ่มันเบลันพอยส์เบลักบ่ทสายคีบ้าร้องลากิจ่าคีบ้าไอตัวแคนเซอร์คุยนอสโอลเลบุลีคีบ้าคุยดีอ่ะอันเต้นอนบ้านเช่าจะนั่งมาพอล็อกประตูตอนนั้นห้องดิ้งมาแล้วจ้ะโอ้ด่าไอ้ชุดเด็กทำเพียงนั่งบนเต้นอะไรมันกันล่ะแกไอส์วิตติโลดักซิปซากอร์ไอส์วิตติโลแล้วนี่เล่นดูมุมบ้านเช่าอับบาสเตียนนู่นล่ะแกสิบสักรบัสเตียนมันไอซ์บีทีโลดักบังเกบัสเตียนดักที่นี่เราไม่รู้มาดูมาแล้วเนาะสีนั่นบ้านนี่คนดักคนดำทุกคนคุณเราจะนอนบ้านนี่ตรงดำนี้สีคนนั่งนั่งคนนั่งตั้งเต้นนอนบ้านไงการีจะทำตัวเอลจอนต้องนอนบ้านไงก็ต้องพบกับห้องรูมนั่นสีรูมก็ต้องพบวิดีโอบังเกรูมสีปัจจุบันพบตอนนั้นตรงนั่นสีนั่นตรงมาพอนั่นชิปินุ่นเป็นนั่งนั่งนอนพอตาชูรุโลกัดดูกับเวฟันตาแล้วเป็นนนท์แกว่งยังลาพงอันเชื่อมยังลาพงมีเส้นมีเส้นวิดีโอนั่งตรงหันวันที่บ่มปอกันเดียวคอร์เทต้าสิบปัจจุบันมีกล้อนี่คอร์เทจ้ะนนท์บ้างไงรูมนั่งเละล้อดอนตุ๊กชั้นส์ตัวสามอะไรมาเด้อไลฟ์เวอร์สินี่YouTuber ฮบดาคีบอนะบล็อกบล็อกส์นะทีกัสนะทีกัสจานอนบังเอรูมจานังเลอะโลแล้วสิดอนทอมฟินีบังบล็อกเทลานสิอิงตันบนกอกโปแล้วเป็นโมเน็กซ์วิดีโอลงเนี่ยจะต้องแล้วเป็นนางนี่ตุ้มยองสินีลิชเนอร์ฟันดูสิอากิมิลังโพเตไลค์คอมเมนต์แชร์ซับสไครบ์มอนนอนเก็บแรงยิ่งลังพงศ์สมินาสมศรีนางทุ่มหันบล็อกส์วันปีบอมพอลและเป็นทริเวลลิงบล็อกส์
ปนีบังเกลสิลาอันซิงตันปกปอดนั่นตุ้มตั้งแต่กันดกไอ้วันนั้นดูมีทักไหมบายบายตาตาการดม